లైఫ్లో ఎక్కిళ్ళు రావడం అనేది కామన్ విషయం. అసలు ఎక్కిళ్ళు ఎందుకు వస్తాయి అది మాత్రం మనకు తెలియని విషయం. అసలు ఎక్కిళ్ళు ఎందుకు వస్తాయో తెలుసుకోవాలంటే ఈ వీడియో చూడండి. ఎక్కిళ్ళ ప్రభావం గొంతు మీదే ఎక్కువగా ఉంటుంది, కానీ ఎక్కిళ్ళు మొదలయ్యేది మాత్రం గొంతులో కాదు. ఊపిరితిత్తులను మరియు పొట్ట భాగాలను వేరు చేస్తూ పక్కటెముకలకు అంటిపెట్టుకొని డోమ్ షేప్లో ఒక మజిల్ ఉంటుంది. దీనిని డయాఫ్రమ్ అంటారు. ఇది ఒక వాల్వ్లా పనిచేస్తుంది. సో ఊపిరి పీల్చినప్పుడు ఇది కిందికి వెళ్ళి లంగ్స్లోకి గాలి వస్తుంది. మళ్ళీ డయాఫ్రమ్ పాత పొజిషన్కి వచ్చినప్పుడు నోరు ముక్కులోంచి గాలి బయటికి వెళ్తుంది. కానీ ఈ మజిల్ ఏదైనా కారణం వల్ల డిస్టర్బ్ అయితే గాలి స్పీడ్గా వస్తుంది. వాయిస్ బాక్స్కు గట్టిగా తగిలి ఉన్నట్టుండి వోకల్ కార్డ్స్ మూసుకుపోయి జర్క్ వస్తుంది. ఆ జర్క్నే ఎక్కిళ్ళు అని అంటారు.